హలో అండి, అందరికీ నమస్తే. వెల్కమ్ బ్యాక్ టు మై ఛానల్. అందరూ ఎలా ఉన్నారు? నాతో కామెంట్ సెక్షన్లో తప్పకుండా షేర్ చేసుకోండి. నేనైతే చాలా బాగున్నాను. అండ్ ఈరోజు అయితే ఇంకొక మంచి వీడియోతో మేము ముందుకు వచ్చేసాను. అదేంటి అంటే, నేను దీపావళి పూజ కోసం దీపాలు అవన్నీ కూడా కొన్ని షాపింగ్ అనేది చేశాను వైజాగ్లోని. సో వైజాగ్లో నేను ఎక్కడ తీసుకున్నాను అండ్ అలాగే నేను ఏమేమి తీసుకున్నాను అనేది, అంటే ఏమేమి షాపింగ్ చేశాను అనేది ఈరోజు నేను మీతో షేర్ చేసుకుంటాను. అంతేకాకుండా కొన్ని ఆన్లైన్ షాపింగ్ కూడా చేశానండి. అందులో ఒకటి వచ్చింది. సో అది కూడా ఈరోజు నేను మీతో షేర్ చేసుకుంటాను. సో మిగిలినవన్నీ కూడా నేను తర్వాత వీడియోస్లో షేర్ చేసుకుంటాను. పూజకి సంబంధించినవి ఎక్కువ పెట్టుకున్నాను. సో ఇంట్లోకి నాకు అవసరంకి ఇంకొకటి పెట్టుకున్నాను అనమాట. సో అదేంటి, ఎక్కడి నుంచి తీసుకున్నాను అనేది నేను మీ అందరితో షేర్ చేసుకుంటాను. సో వీడియో ఎండింగ్ వరకు చూడండి, తప్పకుండా మీ అందరికీ నచ్చుతుంది అండ్ అలాగే యూస్ఫుల్ కూడా అవుతుంది. సో ఫస్ట్ వచ్చేసి నేను తీసుకున్నాను వాషింగ్ మిషన్ స్టాండ్ అండి. సో ఈ వాషింగ్ మిషన్ స్టాండ్ అనేది నాది పాతది పాడైపోయింది, అందుకే నేను కొత్తది తీసుకున్నాను. సో ఇది వచ్చేసి నేను బిల్డ్ స్కిల్ అని ఒక వెబ్సైట్ నుంచి తీసుకున్నాను అనమాట. సో ఇది వచ్చేసి మనకి బిల్డ్ స్కిల్ అనేది వాళ్ళకి వెబ్సైట్ ఉంది అండ్ అలాగే ఫ్లిప్కార్ట్లో కూడా అవైలబుల్గా ఉందన్నమాట. సో నేను వచ్చేసి బిల్డ్ స్కిల్ అనే వెబ్సైట్ ద్వారా తీసుకున్నాను. సో వాషింగ్ మిషన్ స్టాండ్ నేను ఆల్మోస్ట్ వాషింగ్ మిషన్ ఎప్పుడైతే తీసుకున్నానో అప్పుడు కొనుక్కున్నానో ఆల్మోస్ట్ అది 5-6 ఇయర్స్ వచ్చింది. మళ్ళీ తర్వాత అది కొంచెం తుప్పు పట్టినట్లు అయిపోయిందని చెప్పి కొత్తదైతే తీసుకున్నాను అనమాట. సో మీరు చాలా వీడియోస్లో చూసే ఉంటారు, నేను ఇంటి ముందు ముగ్గు వేసిన దగ్గర పక్కనే ఉంటుంది. అండ్ చాలామంది సజెస్ట్ చేశారు, అక్క వాషింగ్ మిషన్ స్టాండ్ చేంజ్ చేయాల్సింది కదా, బాగాలేదు అని చెప్పేసి. సో ఫైనల్గా సరే కదా అని చెప్పి తీసుకున్నాను అనమాట. సో బిల్డ్ స్కిల్ అనేది నేను వెబ్సైట్ చాలా వీడియోస్లో చూసానండి, యూట్యూబ్ వీడియోస్లోని మంచి మంచి రివ్యూస్ ఇచ్చారు. సో ఎలా ఉంటుందో ఒకసారి మనం కూడా ట్రై చేద్దాం కదా అని చెప్పేసి తీసుకున్నాను అనమాట. సో వచ్చిన తర్వాత ఎలా ఉంది అని చెప్పేసి, సో బాగాలేకపోతే రిటర్న్ పెట్టుకునే ఆప్షన్ కూడా ఉందండి ఈ వెబ్సైట్లోని. అండ్ ఫ్లిప్కార్ట్లో కూడా ఉంది కాబట్టి హ్యాపీగా మనం సిఓడి ఆప్షన్ పెట్టుకొని రిటర్న్ పెట్టేసుకోవచ్చు కదా, బాగాలేకపోతే అని చెప్పేసి ఇంకా నేను ఆర్డర్ పెట్టుకున్నాను. బట్ చాలా చాలా బాగా వచ్చింది. నేను బ్లాక్ కలర్ తీసుకున్నాను, ఇంతకుముందు నేను వైట్ కలర్ తీసుకున్నాను. సో అది కొంచెం డస్ట్ అది పట్టిస్తే కొంచెం బాగా కనిపించట్లేదు కదా అని చెప్పేసి ఈ బ్లాక్ కలర్ తీసుకున్నాను అనమాట. సో ఇది వచ్చేసి అడ్జస్టబుల్ అండి, మనకి వాషింగ్ మెషిన్ ఎంత విత్ అయితే ఉంటుందో అంత బట్టి మనం అడ్జస్ట్ చేసుకోవచ్చు అనమాట. సో అందుకే ఈ టైప్ ఆఫ్ నేను తీసుకున్నాను. ఇది కంప్లీట్గా ఐరన్తో వచ్చిన స్టాండ్. సో ఐరన్ స్టాండ్ వల్ల ఏంటంటే మనకి వాషింగ్ మిషన్ ఎంత వెయిట్ ఉన్నా సరే మనకి బాగా కాస్తుంది. అంతేకాకుండా వీల్స్ కూడా ఉంటాయి, మనకి ఎప్పుడు ఎక్కడ కావాలంటే అక్కడ మూవ్ చేసేసుకోవచ్చు అనమాట. వీల్స్ అక్కర్లేదు అనుకుంటే వీల్స్ కూడా రిమూవ్ చేసేసుకొని ఒక్క దగ్గర మనం స్టాండర్డ్గా పెట్టేసుకోవచ్చు. సో ఇంతకుముందు కూడా నేను ఇదే యూజ్ చేశాను. సో బాగా నచ్చిందని చెప్పి ఇప్పుడు కూడా మళ్ళీ ఇదే యూజ్ చేశాను. అండ్ ఇది వచ్చేసి మనకి నార్మల్గా బయట అయితే 2000కి అలా ఉంటుందండి. నేను బిల్డ్ స్కిల్లోని ఆల్మోస్ట్ 900 సమ్ చేంజ్కి తీసుకున్నాను. ఇందులో ఇంకా చాలా వెరైటీస్ ఉన్నాయి, 1300, 1200, 1100 కూడా ఉన్నాయి. నేను తీసుకుంది వచ్చేసి 900 అనమాట. మంచిగా చాలా స్ట్రాంగ్గా వచ్చింది అండ్ చాలా బాగుంది. నేను ఇన్ని ఇయర్స్ తర్వాత కూడా మళ్ళీ ఇదే తీసుకోవడానికి కారణం, నాకు అన్ని ఇయర్స్ చాలా బాగా మండింది, మళ్ళీ అదే తీసుకుందామని చెప్పి తీసుకున్నాను. అండ్ ఇది ఓన్లీ వాషింగ్ మిషన్ కానే కాదు, మనకి ఫ్రిడ్జ్ కింద కూడా మనం పెట్టుకొని యూస్ చేసుకోవచ్చు. అండ్ అలాగే ఏమైనా బాక్సెస్ కూడా పెట్టుకొని మనం స్టోర్ చేసుకోవచ్చు అనమాట. లైక్ ఈజీగా మూవ్ చేసుకోవడానికి బాగుంటుంది, అందుకని చెప్పి తీసుకున్నాను. అండ్ ఆ కార్నర్స్లో కూడా మనకి ఐరన్ అనేది తగలకుండా ఉండడానికి ప్లాస్టిక్ది చిన్న చిన్నవి ఇచ్చారు. సో అది కూడా చాలా బాగా నచ్చింది అండ్ ఈజీగా మూవ్ అవుతుంది, చూసారా. సో అందుకు నాకు బాగా నచ్చి ఇదైతే తీసుకున్నమాట. సో మీకు ఎవరికైనా కావాలనుకుంటే లింక్స్ నేను డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను, ఒకసారి చెక్ చేయండి, ఓకేనా. అండ్ తర్వాత వచ్చేసి నేను దివాళీ షాపింగ్ కోసం వైజాగ్లోనే తీసుకున్నానండి. చాలామంది అడిగారు, ఎందుకంటే నేను రీల్ పోస్ట్ చేశాను ఈ షాపింగ్కి సంబంధించింది. రీల్ పోస్ట్ చేసినప్పుడు అడిగారు చాలామంది, వైజాగ్లో ఎక్కడ తీసుకున్నారు అక్క అని చెప్పి. సో ఇది వచ్చేసి వైజాగ్లో నేను జగదంబ సెంటర్ దగ్గర తీసుకున్నానండి. వైజాగ్లో ఉండే వాళ్ళకి ఆల్మోస్ట్ అందరికీ తెలుస్తుంది ఈ ఏరియా అనేది. సో వైజాగ్ జగదంబ సెంటర్ నుండి కొంచెం ముందుకు వస్తే మనకి ఇది ఉంటుంది. ఇక్కడ ఒక లైన్ అంతా కూడా మొత్తం ఈ మట్టికి సంబంధించిన అంటే పాట్స్ కానీ దీపప్రందులు కానీ అవన్నీ కూడా అమ్ముతారనమాట. సో అక్కడ లాస్ట్ ఇయర్ కూడా ఇక్కడే తీసుకున్నాను. చాలామంది అడిగారు, అక్క వీడియో తీస్తే మాకు కూడా హెల్ప్ అవుతుంది కదా అని చెప్పి. సో అది గుర్తొచ్చి నేను సగం షాపింగ్ అయిపోయిన తర్వాత ఈ వీడియో అనేది షూట్ చేశానమాట. సో మీ అందరికీ హెల్ప్ అవుతుంది కదా, ఎవరైనా తీసుకోవాలనుకుంటే తీసుకుంటారు కదా అని చెప్పి. సో ఇక్కడ మనకి మిగిలిన ఏరియాస్తో పోల్చుకుంటే
చాలా తక్కువ కాస్ట్కి వస్తాయండి నాకు తెలిసినంత వరకు. ఎందుకంటే నేను వేరే చోట్ల కూడా చూశాను, అక్కడ చాలా కాస్ట్ చెప్పారు. ఇక్కడ ఏంటంటే చాలా రీజనబుల్ ప్రైజెస్కి మనకి అన్నీ కూడా దొరుకుతాయి అన్నమాట. చిన్నవి నార్మల్గా పెట్టుకున్న దీపప్రమిదల దగ్గర నుండి మంచిగా డిజైన్ చేసిన దీపప్రమిదలు కానీ, అండ్ తులసమ్మ దగ్గర పెట్టుకున్నవి కానీ, దుని అంటే ధూపం వేసుకునేవి కానీ, అండ్ చిన్న చిన్న పాట్స్ ఉంటాయి కదా మనం తులసమ్మ దగ్గర పెట్టుకుంటాము, అవి జస్ట్ 10 రూపీసే. అలా అనమాట. ప్రతిదీ కూడా మంచి మంచి వెరైటీస్లో దొరుకుతాయి అనమాట, అండ్ రీజనబుల్ ప్రైజెస్ కూడా. సో మా ఫ్రెండ్ ఇంకా నేను వెళ్ళాము, తను తీసుకుంది, నేను తీసుకున్నాను. సో ఫస్ట్ ఈ అమ్మ ఎవరైతే ఉన్నారో ఈ అమ్మ దగ్గర చూస్తున్నాము, మాట్లాడుతున్నాము. కాకపోతే మాకు బేరం కరెక్ట్గా కుదరలేకపోయింది. బాగా బేరం ఆడుకోవాలి వెళ్ళామంటే. అంటే మనం ఎంత బాగా బేరం ఆడుకుంటే మనకు అంత మంచి ప్రైస్కి వస్తాయి అనమాట. సో ఫిక్స్డ్ రేట్ అనేది ఏమీ లేదు ఇక్కడ. అసలు ఫిక్స్డ్ రేట్ అంటారా, అవి కొన్నిటికి మాత్రమే ఫిక్స్డ్ రేట్ అనేది ఉంటుంది. మిగిలిన అన్నిటికి కూడా మనం చక్కగా బేరం ఆడుకోవచ్చు అనమాట. ఏదో కానీ ఏది కూడా ఫిక్స్డ్ రేట్ అనేది ఉండదండి. అన్నిటి మీద అంటే మనం ఎక్కువ తీసుకున్నాం అనుకోండి, అన్నీ కలిపి మనకు కూడా బేరం అనేది ఆడుకోవచ్చు అనమాట. అంటే కొన్ని దీపప్రాంతులు, పాట్స్ అలాంటివన్నీ తీసుకున్నాం అనుకోండి, వాళ్ళు ఒక 300 అలా చెప్తే మనం తక్కువగా అడిగి మనం తీసుకోవచ్చు అనమాట. సో ఖచ్చితంగా బేరం ఆడుకొని మీరు తీసుకోవాలి. సో నేను తీసుకున్నాను, ఈ అన్న దగ్గరే తీసుకున్నానండి. టోటల్ అన్నీ కూడా కొన్ని ప్రమిదలే ఆ అమ్మ దగ్గర తీసుకున్నాను, కానీ మిగిలిన మంచి ఐటమ్స్ అన్నీ కూడా నేను ఈ అన్న దగ్గర తీసుకున్నాను. మీరు ఎవరైనా వెళ్తే కనుక ఒకసారి చెప్పండి, ఇలా ఛానల్లో చూసి వచ్చామని చెప్పి. సో నేను చెప్పాను మా సబ్స్క్రైబర్స్ చాలామంది వస్తారు అని చెప్పేసి అన్నకి. సరే మేడం అన్నారు. నేను ఈ అన్న దగ్గర తీసుకున్నాను. ఈ అన్న దగ్గర చాలా మంచిగా ఉన్నాయి, అండ్ వదిలేసుకోకుండా బేరం కరెక్ట్గా మనకి ఒక 10 రూపాయలు అటు ఇటు అయినా సరే ఇచ్చేసారనమాట. సో అది నాకు బాగా నచ్చింది. ఆ అమ్మ కూడా ఇచ్చారు, కాదనలేదు. కాకపోతే అమ్మ దగ్గర ఉండే ఇంకొకరు వాళ్ళు ఒప్పుకోలేదనమాట. అమ్మ అయితే మాత్రం ఇచ్చేస్తాను అన్నారు తక్కువకైనా సరే. వాళ్ళ దగ్గర ఉన్న ఇంకొకరు ఒప్పుకోలేదు, అలా అవ్వదు అన్నారు. సరే అని చెప్పి ఇంకా ఈ అన్న దగ్గర షిఫ్ట్ అయ్యాం మేము. పక్కనే ఉంటాయన్నమాట ఇవన్నీ కూడా, షాప్స్ అన్నీ కూడా. సో షిఫ్ట్ అయ్యేసరికి ఈ అన్న దగ్గర అయితే చాలా మంచిగా వచ్చాయండి. ప్రతిదీ కూడా మనకి బేరం వదులుకోకుండా 10 రూపాయలు తక్కువ అయిపోయినా సరే మేడం పట్టుకెళ్ళిపోండి అని చెప్పేసి ఇచ్చేసారు. అండ్ ఇప్పుడు ఇంకా మంచి వెరైటీస్ పెడతారంట. దివాళీకి ముందు చాలా వెరైటీస్ పెడతామండి. 1 వీక్ ముందు వస్తే మీరు చాలా తొందరగా వచ్చారు కదా, ఇంకా మేము తక్కువ వెరైటీసే ఉన్నాయి, లోపల గోడౌన్లో ఉన్నాయి. ఇంకా వెరైటీస్ అన్నీ కూడా పెడతామన్నారు. తులసమ్మ దగ్గర వెలిగించుకునే దీపాలు కానీ, అంటే మట్టి దీపప్రమిదలు కానీ, అండ్ నార్మల్ దీపప్రమిదలు కానీ, అవన్నీ కూడా ఉన్నాయన్నమాట. అండ్ నార్మల్ దీపప్రమిదలు అయితే డజన్ 12 రూపాయలు అంతకు అమ్ముతున్నారు. మీరు 10 రూపాయలకు కూడా అడిగి తీసుకోవచ్చు. ఎక్కువ తీసుకుంటే బాగా తగ్గించేస్తారు, 8-9 రూపీస్కి కూడా అలా ఇస్తారనమాట. సో నేను జగదంబ సెంటర్ దగ్గర ఇక్కడ టెంపుల్ ఉంటుంది కదా, అది ఏ టెంపుల్ నాకు ఎగ్జాక్ట్గా ఐడియా లేదు, ఆ టెంపుల్ ఆపోజిట్గానే ఇది ఉంటుందన్నమాట. సో ఇవి చూసారా హ్యాంగింగ్ డియర్స్ చాలా బాగున్నాయి. సో నేను ఏమేమి తీసుకున్నాను కూడా నేను మీతో షేర్ చేసుకుంటాను. సో నేనైతే చాలా తక్కువ తీసుకున్నానండి ఇయర్, ఎందుకంటే నేను ఇంకా ఆన్లైన్లోని కొన్ని ఆర్డర్ పెట్టుకున్నాను. చాలా మంచి ఆర్డర్స్ పెట్టుకున్నానండి. మీరు తప్పకుండా చూస్తే చాలా బాగా లైక్ చేస్తారు అసలు. సో మట్టి ప్రమిదలు ఖచ్చితంగా మనకు దివాళీకి ఉండాలి కాబట్టి నేను కొన్ని అయితే షాపింగ్ చేశాను అనమాట. సో అవే కాకుండా ఇంకా నేను జగదంబ దగ్గర ఇంకొన్ని షాపింగ్ చేశాను, అవి కూడా ఈరోజు నేను మీతో షేర్ చేసుకుంటాను. సో ఫస్ట్ వచ్చేసి నేను జగదంబ సెంటర్కి ఎప్పుడు వెళ్ళినా సరే గాజులు, ఇయర్ రింగ్స్ తెచ్చుకోకుండా అస్సలు ఉండను. ఇయర్ రింగ్స్ పిచ్చి, గాజులు పిచ్చి అనమాట బాగా నాకు. సో అస్సలు అవి తీసుకోకుండా ఉండలేను, ఎందుకో అటే వెళ్తే కళ్ళన్నీ కూడా. సో అందుకని చెప్పి ఒక పెయిర్ ఇయర్ రింగ్స్ తీసుకున్నాను అనమాట. సో ఇవి వచ్చేసి ఆక్సిడైజ్డ్ సిల్వర్ జ్యువెలరీ అంటారు కదా, సో అలాంటి ఇయర్ రింగ్స్ అనమాట. సో ఇవి జస్ట్ 10 రూపీసేనండి. పైన ఇలా సర్కిల్లో వచ్చింది, కింద మనకి హ్యాంగింగ్ వచ్చి కింద బొట్టు వచ్చింది అనమాట. సో కొత్తగా అనిపించింది, ఎప్పుడు చూడలేదు. సో కొంచెం కొత్తగా అనిపించింది అని చెప్పి తీసుకున్నాను. జస్ట్ ఇవి 30 రూపీస్ మాత్రమే. ఇవి మనకి అక్కడే పెట్టారు, ఎక్కడైతే పాట్స్ అన్నీ అమ్ముతున్నారో ఆ పక్క షాప్లోనే ఉన్నాయన్నమాట, కొంచెం ముందుకు వెళ్తే. సో సరే బాగున్నాయి కదా అని చెప్పి తీసుకున్నాను 30 రూపీస్కి. అవి చాలా బాగున్నాయి, అండ్ క్వాలిటీ కూడా చాలా చాలా బాగుంది. 30 రూపీస్కి ఏమొస్తాయిలే అని చెప్పి తీసేసుకున్నాను. సో తర్వాత వచ్చేసి ఈ బ్యాంగిల్స్ తీసుకున్నానండి, మెటల్ బ్యాంగిల్స్ ఉంటాయి కదా, సో అవి 2 డజన్స్, అవి 100 రూపీస్. ఇవి నాకు కాదు, మా అక్క వాళ్ళ అమ్మాయికి తీసుకున్నాను. దివాళీకి వేసుకుంటుంది కదా అని చెప్పి తీసుకున్నాను. ఇప్పటి నుంచో అడుగుతుంది ఆన్లైన్లో అయినా సరే తీసుకో పిన్ని అని చెప్పి. సో సరే ఎలాగో బయట మనకి ఎప్పుడు అంటే
జగదంబ ధర ఎప్పుడూ కూడా మనకి అవన్నీ ఉంటాయి. అంటే జగదంబ ధర మనకి బ్యాంగిల్స్ గానీ, జ్యువెలరీ గానీ, ఇయర్ రింగ్స్ గానీ ఇవన్నీ కూడా మనకి అసలు మొత్తం ఒక రోడ్ అంతా కూడా ఉంటాయన్నమాట. సో, చూస్తే అసలు కళ్ళు తిప్పుకోలేము. లేడీస్ వెళ్తే మాత్రం ఖచ్చితంగా టెంప్ట్ అవుతాం అయన్నీ చూస్తే. సో, తర్వాతొచ్చేసి ఇంకా ఈ బ్యాంగిల్స్ కూడా తీసుకున్నాను నేను. ఇవి కూడా మట్టి గాజులు అంటే గాజులు అంటారు కదా! అవే. దివాళీకి శారీ మీదకి వేసుకోవడానికి బావుంటాయి కదా అని చెప్పి ఇవి కూడా తీసుకున్నాను. ఇవి వచ్చేసి రూ. 100 అనమాట. మంచి స్టోన్స్ ఉండేవి అండ్ మంచి క్వాలిటీ ఉండేవండి. సో, ఇవి కూడా 2 తీసుకున్నాను. బ్లూ కలర్ ఇంకా అలాగే వైలెట్ కలర్ అనమాట. సో, ఇవి తీసుకున్నాను. దివాళీకి ఖచ్చితంగా మనం నీట్‌గా రెడీ అవుతాము అండ్ అలాగే ఇంటిని కూడా అందంగా పెట్టుకుంటాం కదా! సో, అందుకు అవి తీసుకున్నాననమాట. అండ్ తర్వాత వచ్చేసి నార్మల్ మట్టి ప్రమిదలు తీసుకున్నానండి. ఎందుకంటే ఇవి ఖచ్చితంగా మనకి ఆనవాయితీ కదా వెలిగించుకోవాలి అని చెప్పి. సో, మనకి ఎన్ని వెరైటీస్ ఉన్నా సరే ఇవి మాత్రం ఖచ్చితంగా ఉండాలి మనకి. అందుకని చెప్పి ఇవి తీసుకున్నాను. అండ్ ఇవి నేను పెయింట్ చేసుకుంటానండి. ఇలానే ఉంచుకోకుండా పెయింట్ చేసుకొని దీపాలు వెలిగించుకుంటాను. ఆ పెయింట్ చేసుకున్న కూడా నేను తర్వాత మీతో షేర్ చేసుకుంటాను. సో, ఇవి వచ్చేసి డజన్ తీసుకున్నాను. డజన్ కూడా రూ. 12 అనుకుంటాను. రూ. 12కి తీసుకున్నాను. అండ్ తర్వాత వచ్చేసి ఈ 2 తీసుకున్నానండి. హ్యాంగింగ్ దియస్ అంటే హ్యాంగ్ చేసుకొని తులసమ్మ దగ్గర కానీ లేదంటే బాల్కనీలో కానీ మనం హ్యాంగ్ చేసుకొని ఇందులో దీపాలు పెట్టుకుంటే చాలా అందంగా కనిపిస్తాయి కదా! సో, అందుకే ఇవి తీసుకున్నాను. అండ్ ఇవి కూడా అన్న దగ్గరే తీసుకున్నానండి. ఇవి 2 వచ్చేసి 140 రూపీస్ అండి తీసుకున్నాను. 140 150 రూపీస్‌కో తీసుకున్నాను ఇవి. అంతే ఎక్కువేం కాదు. 2 అంటే పెయిర్ తీసుకున్నాను. 2 కూడా బాల్కనీలో గానీ, తులసమ్మ దగ్గర గానీ హ్యాంగ్ చేద్దామని చెప్పి తీసుకున్నాననమాట. బయట మనం బాల్కనీలో పెట్టినప్పుడు గాలికి దీపాలు కొండెక్కిపోకుండా ఉంటాయి కదా అని చెప్పి ఈ టైప్ ఆఫ్ తీసుకున్నాననమాట. సో, మనకి లోపల వెలిగించుకోవడానికి బావుంటాయి. అండ్ అలాగే ఆ దీపం ఏదైతే ఉందో లోపల ప్రమిద కూడా తీసేయొచ్చు. మళ్ళీ లోపల మనం క్లీన్ చేసుకొని పెట్టుకోవచ్చు అనమాట. మనం మొత్తం కార్తీక మాసం అంతా కూడా దీపము అలా వెలిగిస్తే చాలా మంచిది కదా అని చెప్పి బాల్కనీలో అంటే ఆరు బయట వెలిగిస్తే మంచిది కదా అని చెప్పి అవి తీసుకున్నానమాట. 2 తీసుకున్నాను. అండ్ తర్వాత ఒక్కటి ఉర్లీ బౌల్ కూడా తీసుకున్నానండి. నేను ఎప్పటి నుంచో అనుకుంటున్నాను మట్టిలో ఉర్లీ బౌల్ తీసుకుందామని చెప్పి. నాకు బ్రాస్లో కూడా చాలా ఇష్టం. కాకపోతే బ్రాస్లో చాలా కాస్ట్ కనిపిస్తున్నాయి నాకు ఎప్పుడు కూడా. సో, బ్రాస్లోని ఎప్పుడైనా ట్రై చేద్దాంలే మళ్ళీ అంతా బాగుండేటప్పుడు ఇప్పటికి మట్టిది తీసుకుందామని చెప్పి తీసుకున్నాను. ఇది కూడా నాకు ఎప్పటి నుంచో కోరిక అసలు మట్టిలో కూడా తీసుకుందామని చెప్పి. సో, ఈ అన్న దగ్గరే తీసుకున్నాను ఇది కూడా. ఇవి 9 ప్రమిదలు వచ్చి మధ్యలోని మనకి ఇలా బౌల్ వచ్చిందండి మోడల్ మనకి. అంటే మధ్యలో అంతా కూడా మనం వాటర్ వేసుకొని మంచిగా ఫ్లవర్స్తో డెకరేట్ చేసుకొని చుట్టూ కూడా మనం దీపాలు అనేవి వెలిగించుకుంటే అసలు చాలా చాలా అందంగా ఉంటుంది. అండ్ ఇది వచ్చేసి మనకి 250 రూపీస్ పడిందండి. వాళ్ళు చెప్పడం అయితే 400 కూడా కాదు 500 ఎంతో చెప్పారు. నేను 200 నుంచి అడిగితే ఫైనల్గా 250కి ఇచ్చారనమాట. 250కే అనుకుంటాను. 250కి ఇచ్చారు. చాలా పెద్దదండి, బాగుంది, మంచి సైజ్ కూడా చాలా బాగుందనమాట. సో, మీరు ఎవరైనా తీసుకోవాలనుకుంటే వెళ్ళండి, జగదంబ సెంటర్ దగ్గర తీసుకోండి. నేను లొకేషన్ అంతా కూడా డిస్క్రిప్షన్లో పెడతాను. అండ్ అలాగే వాషింగ్ మిషన్ స్టాండ్ కూడా డిస్క్రిప్షన్లో లింక్స్ అన్నీ కూడా ప్రొవైడ్ చేస్తాను. ఎవరికైనా కావాలి అనుకుంటే ఒకసారి డిస్క్రిప్షన్లో చెక్ చేయండి. అండ్ అలాగే ఈ మట్టి ప్రమిదలకి ఎవరైనా వెళ్తే మాత్రం అక్కడ మన ఛానల్ పేరు చెప్పండి, ఖచ్చితంగా అన్న తగ్గించే ఇస్తారు అని చెప్పారు నాతోని. సో, ఓకేనా. అండ్ ఇదండి ఈరోజు వీడియో. ఐ హోప్ ఈ వీడియో మీ అందరికీ నచ్చిందని అనుకుంటున్నాను. నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్, కామెంట్ అండ్ ఛానల్ని సబ్స్క్రైబ్ చేయడం అస్సలు మర్చిపోవద్దు. మరొక ఇంట్రెస్టింగ్ వీడియోతో నేను మిమ్మల్ని మళ్ళీ కలుస్తాను. అంతవరకు బాయ్, టేక్ కేర్, హ్యావ్ ఎ నైస్ డే. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. అందరికీ నమస్తే, ధన్యవాదాలు.